కొత్తిమీర పాడవకుండా ఎక్కువ రోజులు ఫ్రిడ్జ్లో స్టోర్ చేయాలంటే మనం దీన్ని ఇట్లా క్లీన్ చేసి పెట్టుకోవాలండి. ముందు ఇలా కట్ చేసి పెట్టుకొని దీన్ని ఒక 8 కంటైనర్లో పెట్టుకోవాలి. ఇది నేను ఇలా ఈ బాక్స్ తీసుకుంటున్నానండి. ఇది ఈ బాక్స్లో అసలు గాడే వెళ్ళదు, చాలా బాగుంటుంది బాక్స్. చూడండి బాక్స్, దీంట్లో పెట్టుకుందాం. ఇప్పుడు బాక్స్ తీసుకొని మూత తీసుకుందాం అండి. దీంట్లో మనం కొత్తిమీర వేస్తే పద్దాకడ ఫ్రిడ్జ్లో పెట్టి మూత తీస్తూ ఉంటాం కదా, అప్పుడు ఆ వాటర్ పడిపోయి కొత్తిమీర పాడైపోతుంది. ఇట్లా పెట్టుకోండి. న్యూస్ పేపర్ ఇలా ఉంది కదా పెద్దది, ఇట్లా ఫోల్డ్ చేసి ఉంటుంది కదా, ఇక ఒక ఫోల్డ్ ఇలా వేసేసుకోండి బౌల్లో. ఇలా పెట్టేసేసుకొని దీంట్లో కొత్తిమీర వేసుకోండి. నేను మొత్తం వేసేసుకుంటున్నా. ఇలా మొత్తం వేసేసి న్యూస్ పేపర్ దీనిపైన ఇలా మడిచి పెట్టేసేయండి. ఇలా అంతా ఇట్లా మడిచి పెట్టేసేసి మూత పెట్టేసేయండి. ఇది ఒక 1 వీక్ వరకు స్టోర్ ఉంటుందండి. మామూలుగా అయితే మనం కొత్తిమీర కానీ పుదీనా కానీ ఇట్లా స్టోర్ చేసి పెట్టుకొని మధ్య మధ్యలో మూత తీసినప్పుడు ఆ మూతకుండే వాటర్ అంతా కొత్తిమీరలో పడిపోయి కొత్తిమీర కుళ్ళిపోతుంది. ఇలా ఒకసారి ట్రై చేయండి. కొత్తిమీర కొంచెం ఎక్కువ రోజులు ఉంటుంది. అలాగే నేను పుదీనా కూడా కట్ చేసి పెట్టుకున్నాను, అది కూడా చూపిస్తాను. నేను పుదీనాకును కూడా సేమ్ ఇలాగ యాస్టీస్గా స్టోర్ చేసుకుంటున్నాను అండి. ఇది 8 కంటైనర్ బాక్స్ అండి. మీరు మామూలు నార్మల్ ప్లాస్టిక్ బాక్స్లో పెడితే ఉండదండి. ఇది 8లో అయితే మాత్రమే ఒక 1 వీక్ వరకే ఉంటుందండి. చూడండి, మనం ప్లాస్టిక్ వాడేది కూడా కొంచెం మంచిది వాడితేనే చాలా మంచిదండి. ఇలా నేను పుదీనా కొంచెం ఉంది కాబట్టి చిన్న బౌల్ తీసుకున్నా, పేపర్ని ఫోల్డ్ చేసి పెట్టా. ఇట్లా ఒక లేయర్కి ఇలా గుచ్చేసేసి దీనిలో పుదీనా వేస్తున్నా. ఇందాకట్లాగా యాస్టీస్ ఫోల్డ్ చేసి పెట్టుకొని ఇలా గాలిపోకుండా ఇలా మూత పెట్టుకోవాలి. చూసారు కదండి, ఇలా స్టోర్ చేసుకుంటే కొత్తిమీర పుదీనా ఏదైనా తోటకూర అలాంటివి స్టోర్ చేసి పెట్టుకుంటే చాలా రోజులు ఉంటాయండి. ఒకసారి ట్రై చేయండి.